and count all the reasons we are the champions. There ain't no turning back. Saying, oh, can't you taste the feeling? Saying, oh, we all together singing. Look how far we come now. 주심의 휘슬과 함께 경기 시작됩니다. 월드컵 조별리그입니다. 네, 승패 상관없이 양팀 모두 월드컵에 맞는 아주 좋은 경기를 좀 부탁드리겠습니다. 박주호 잘 열어줍니다. 손흥민 그대로 돌파에 들어갑니다. 올라갈 수 있습니다. 자, 이 위치라면 세트 플레이도 되긴 합니다만 직접 때릴 수 있는 아주 좋은 각도입니다. 자, 이 정도 거리면 거의 반골이라고 불리는 위치였는데 아쉽게도 프리킥이 빗나갑니다. 그렇습니다. 저 선수가 평상시에 잘 차는 또 위치 아니겠어요? 정말 아쉽습니다. 디에고 레이에스 터치아웃 스로이 이재성 우고 아이알라 오세 과르다도 아하, 이런 실책이 나오나요? 반칙입니다. 프리킥 선언됩니다. 벨라 빠르게 던질 수 있는 위치입니다. 디에고 레이에스 적절한 타이밍에 공 띄웠습니다. 네, 아주 센스 넘치는 패스입니다. 김신우 뚫어내 김신우 득점합니다. 김신우의 골입니다. 안전무결한 속공입니다. 이런 골을 기다렸던 팬들이 많은데요. 정말 대단한 속공이 나왔어요. 이건 사전에 연습을 안 하면 나올 수가 없는 속공입니다. 그만큼 완벽했습니다. 정확히 30분이 지나서 이번 경기에 첫 번째 골이 터져 나옵니다. 하비엘 에르난데스 김신우 그대로 돌파합니다. 수비 지칩니다. 다시 한번 득점합니다. 정말 침착하네요. 정확하게 빈 골문을 보고 마무리까지 침착했습니다. 점수차가 2골 차로 벌어졌습니다. 2대 0에서 시작합니다. 라이언
터치라인 근처에 좋은 태클 공 나갔습니다. 호세 과르다도, 디에고 레이에스, 로사노. 패스 길목을 완벽하게 읽은 인터셉트. 고요한. 자, 뚫어냈습니다. 찬스죠? 슛! 방어 능력 대단하네요. 키퍼 다이빙 캐치입니다. 야, 정말 이건 뭐 슈퍼 울트라 세이브입니다. 레이에스. 전반전이 끝났습니다. 하프타임 2대 0입니다. 김신우. 아, 뚫어냈죠? 김신우 득점합니다. 김신욱의 골입니다. 러시아 월드컵 조별리그 후반전 시작됩니다. 흥미로운 전반전이었는데 후반전 양상이 또 기대가 되는군요. 그렇죠. 전반전 상당히 양팀 흥미로운 전개를 보여줬는데요. 네. 후반전은 또 어떤 패턴으로 진행이 될지 스무 기대가 되는군요. 손흥민. 이 속공 찬스에서 결정적인 골 기회를 날려버립니다. 그렇습니다. 링크공으로 연결되는 과정은 정말 좋았는데요. 허무하게 날려버렸습니다. 레이에스. 띄워주는 패스였는데 좀 낮았어요. 네, 아주 기술적인 패스 시도했는데 아쉽습니다. 골 뺏깁니다. 마르코 파비아. 김신우. 슈팅! 골키핑 아주 좋았네요. 코너킥 처리되고요. 자, 올라갈 수 있습니다. 김영권. 또 산토스. 결정적 기회. 아쉽게도 이 슈팅이 살짝 옆으로 빗나갑니다. 자, 오늘 경기는 특히 실수를 줄여야 됩니다. 기성용. 기성용 선수 이제는 대한민국 대표팀의 중추와 같은 역할을 하고 있습니다. 맞습니다. 기성용 선수가 있을 때와 없을 때 대한민국 대표팀은 차이가 많이 나죠. 그만큼 중요합니다. 좋은 기회. 크로스바 맞고 나갑니다. 중원에서의 공차단. 아이엘라. 지오바니. 남은 7분 동안 어떤 일이 벌어질까요? 헤수스 코로나. 공을 잡아내는 골키퍼입니다. 경기 막판인데 오늘처럼 골키퍼가 할 일이 없어 보이는 경기는 처음입니다. 그렇습니다.
글쎄요, 오늘 같은 경기였다면 제가 그냥 키퍼를 보면서 신문 보고 있어도 될 것 같아요. 주심 반칙 선언합니다. 프리킥. 지오바니. 오늘 경기 2대 0으로 종료됩니다. 굉장히 재미있는 경기 중계했네요. 어떻게 승리하느냐는 별로 중요하지 않죠. 공 점유율은 좀 낮았습니다만 승리했다는 사실이 더 중요합니다. 그렇습니다. 김신우. 뚫어냈죠. 김신우 득점합니다. 김신욱의 골입니다. 그대로 돌파합니다. 수비 지칩니다. 다시 한번 득점. Oh, what a feeling. Look what we've overcome. Oh, I'm gonna wave my flag and count all the reasons we are the champions. There ain't no turning back. Saying, oh, can't you taste the feeling? Saying, oh, we all together singing. Look how far we come now. There's beauty in the unity we found. I'm ready. 킥오프와 함께 월드컵 조별리그 전반전 시작됩니다. 네, 아주 흥미로운 경기가 될 것 같습니다. 양 팀 모두 좋은 경기 내용이 나오기를 좀 기대하겠습니다. 김신우. 키미히. 토마스 밀러. 조슈아 키미히. 골키퍼의 멋진 플레이 공 잡아냅니다. 이 정도면 그대로 때려야 되는데요. 열렸습니다. 박스 쪽 공 떨어졌습니다. 들어갑니다. 대한민국의 러시아 월드컵 득점입니다. 대단합니다. 대한민국. 멋집니다. 대한민국. 다시 보시죠. 아주 멋진 골입니다. 자, 리바운드 된 골인데 정말 기가 막히게 타 넣었습니다. 이번에 오프닝 골이 나와서 현재 스코어는 1대 0입니다. 토니 크로스. 베르너. 주고받는 패스 좋은데요. 페널티 박스 안쪽 루즈볼. 좋은 타이밍 태클. 기성용. 대한민국 국가대표의 중심과 같은 선수 바로 기성용 선수인데요. 유럽에서의 경험, 국가대표로서의 경험, 그야말로 박지성. 자, 공 따내면 기회인데요. 공 잡는 기성용. 김신욱 제쳤죠. 슛! 지금은 골로 연결했어야 되는 속공 상황인데 이 오픈 플레이 상황을 놓칩니다. 그렇습니다. 지금 숫자적으로도 충분히 해볼 만한 상황이었는데 저기서 저런 미스를 합니다. 좋지 않습니다. 키미히. 케디라. 조슈아 키미히. 토마스 밀러. 케디라. 공을 잃어버립니다. 상대팀이 가져갑니다. 이재성. 토니 크로스.
스로인. 기성용. 중원 미드필드 지역에 동료가 있습니다. 키퍼가 잘 처리했고요. 이제 공격수들이 올라갑니다. 기성용. 네, 굿패스입니다. 자, 뚫어낸 슈팅. Fourth official has indicated at least 1 minute of added time. 조슈아 키미히. 전반전이 종료됩니다. 열렸습니다. 들어갑니다. 대한민국의 러시아 월드컵 득점입니다. 아, 대단합니다. 대한민국. 멋집니다. 대한민국. 자, 러시아 월드컵 조별리그 이제 후반전이 시작됩니다. 네, 양팀 감독들이 굉장히 분주하게 움직였는데요. 네네. 하프타임 때 라커룸에서 감독이 어떤 지시를 내렸을지 상당히 궁금합니다. 네. 후반전 경기 흐름이 변화될지 지켜봐야겠습니다. 수비 맞고 나갔습니다. 코너킥. 김신우. 손흥민. 빠르게 던질 수 있는 위치입니다. 기성용. 박주호. 이재성. 이런 좋은 패스가 경기의 템포를 살려줍니다. 골키퍼 지금 출발 좋았죠? 잘 처리합니다. 자, 한 골 뒤지고 있는 상황에서의 이런 선방. 동점골을 만들 수 있는 동력을 또 만들어냈습니다. 토니 크로스. 메스트 웨질. 네, 자신의 영역을 태클로 지켜냅니다. 베르너. 토마스 밀러. 이재성. 잘 넘겼어요. 로잉 패스. 좋은 패스죠? 공격수들이 전방까지 올라왔습니다만 끊어냅니다. 드로인 공격. Substitution in progress. Going on. 오늘 제 역할을 하지 못한 수비형 미드필더를 빼줍니다. 상대팀이 잘하기도 했습니다만 이 선수도 정상 컨디션이 아니었어요. 그렇습니다. 수비형 미드필더가 부진하면 팀 전체가 흔들립니다. 그만큼 중요한 존재입니다. 현재 이 컨디션이라면 바꿔주는 게 맞다고 봅니다. 그대로 동점을 만들 수 있는 좋은 기회. 이 절호의 기회가 날아갑니다. 그렇습니다. 이러한 기회에 중처가 오지 않거든요. 확실히 마무리했어야 됩니다. 김영권. 속공입니다. 돌파에 들어갑니다. 들어갑니다. 손흥민의 골입니다. 오늘 막을 수 없군요. 오늘 경기의 두 번째 골입니다. 네, 정말 훌륭한 마무리입니다. 거리가 멀진 않았습니다만 슈팅 각도가 충분치 않았는데요. 대단합니다. 점수차가 두 골 차로 벌어졌습니다. 2대 0에서 시작합니다. 김신우. 멋진 돌파입니다.
자, 코너킥 수비 모습 상당히 탄탄해 보이는데요. 그렇습니다. 아주 조직적이네요. 지금 대인 마크와 지역 방어가 잘 병행되고 있어요. 장현수. 좋은 타이밍 태클. 의지. At least 2 minutes of added time. 조슈아 키미히. 종료 휘슬 울립니다. 2대0 여유있는 점수차로 경기가 끝났군요. 강한 팀이 이기는 게 아니라 이긴 팀이 강한 건데요. 공 점유율이 반드시 승리로 연결되는 건 아니라는 걸 증명해냈습니다. 그렇습니다. 축구는 역시 점유율보다는요. 누가 더 효율적인 축구를 하느냐의 싸움입니다. 열렸습니다. 들어갑니다. 대한민국의 러시아 월드컵 득점입니다. 대단합니다. 대한민국. 멋집니다. 대한민국.